啊，又開牛下去欸。你跌个，跌高个，跌高个gas，跌高啊，跌高个gas，有曉無？莫急咯，當莫急啊。金頭家用麵个程度，金頭家，佢家攏冰个用麵个程度。Halo kawan, selamat malam. 無事啊。阿健，真是Felicia Lu Jun ya. Selamat malam kawan. 恁久無買有live kawan. Kawan，𠊎無買有live咧，𠊎係毋係sombong話咧。Jadi自家講到多kesibukan啊咧。Jadi多kesibukan了，用點點Facebook肚裡了，用OG巴拉人樣了，無買曉了。Dan juga歲數都makin bertambah，dan juga自家个mood，自家个喊到屬於一個高興情了，又過變了啊，毋像往擺啊。毋像該30零歲、38歲、39歲之時咧，還真興奮啊。坐落咧Facebook愛揭白白細細，你也完全毋曉了啊。有陣時看到Facebook咧，都看到還會膩啊喲。該老時咧，有正个曉啊。太膩。啊，過來還有咧，kawan咧，𠊎想看盡多你在Facebook肚post講个話，講个口話咧，盡多人家講咧，屬於基本人iri呀，𠊎iri𠊎了，自家iri人了。Dan juga𠊎本人iri了，自家又iri人了。Sebenarnya這个話咧，iri个話咧，kawan咧，無哪講啊。甜啊甜粽，多雞飯啊會，因為啊甜粽，masih ada durian無kawan啊見，因為毋會多少古魯伯公看人家賣个。自家這个iri个話咧，kawan咧，佮iri人，佮本人iri个話咧，自家無哪講啊。毋好講出這个話，也毋好想出這个口話。用別人講到，你講个毋係拿沙拉講，你老鬼送我講孫啦。佢𠊎朋友家，佢𠊎朋友家，啊，當𠊎毋識佢个人啊，𠊎iri佢做麼个？佢iri𠊎做麼个？𠊎又毋係分佢iri。佢又買東西又分𠊎iri，該个意思咧講到咧，𠊎看到恁多Facebook人家講咧，像一滴滴叫佢iri𠊎哦，𠊎iri佢樣般樣般，佢都毋需要。愛自家iri个人呢，一定拿什麼kawan？Ini tanda-tanda mau過年了係哇？愛自家iri个人，一定係拿什麼kawan？到helikopter mana？啊，甜粽，又不要跟到去。這个社會上咧，愛自家iri个人最最重要，自家iri人家，愛自家iri人，一定係拿什麼啦，kawan？這个社會上啊，自家个爺哀，自家个兄弟姊妹，自家个親戚朋友，很多攏自家个。這種人愛自家个呢，愛正愛自家个，愛正自家，還無屬於講是自家iri佢啊，愛自家iri个人啊，這毋係別人啊。樣般會iri𠊎个爺哀，𠊎樣般iri𠊎个兄弟姊妹。當然𠊎个爺哀啊，往擺恁苦啊，𠊎个兄弟姊妹恁苦啊。Tapi佢當然會恁強咧，曉渡到个細伙，曉渡到个老弟兄弟姊妹大啊。啊，這都毋怕來iri。呀，自家iri在Facebook肚裡，當然𠊎班不capek capek，第一佢毋係自家个拿沙，第二來佢無分自家來買東西。係無啦？愛自家iri自家个阿姐哈，恁惜自家，呀，啊，恁惜自家，曉顧自家，曉顧自家大，呀，曉照顧自家。啊，該都毋好來iri，呀。該iri你等人生啊，你兜搞Facebook咧，咧嘎嘎咧，咧嘎嘎，你兜朋友家，隔壁鄰舍人分kampung人iri乜笑。係無啦，又乜iri啦。愛iri，自家iri這人啊，佢恁強賺鐳，恁強做頭路啊，都麼个iri。你iri到你等無隻樣hal-hal yang tidak penting sama sekali, buat apa, kawan？你有著無，kawan，來講這个話？你曉得對毋對？你曉得對不對？我說，我跟你說，今天該杯話對不對？妹仔，妹仔，啊，像𠊎妹仔樣个哈，啊，惜𠊎，顧𠊎，啊，這恁樣阿姊都毋怕來會咧，到尾佢曉恁樣做對佢个兄弟姊妹，到尾自家毋曉，像自家阿姊對自家个細伙兄弟姊妹啊，該都毋怕來會咧，malam拜多，malam，係無啊？啊，自家會咧，自家兄弟姊妹阿姊，愛恁強，也愛恁強傳來，恁強顧佢个兄弟姊妹，也顧自家个兄弟姊妹大，dan sebagainya。𠊎班會咧公五子七，公五子七，公五子七个意思。啊，像𠊎輝叔樣个啦，𠊎輝叔樣自家會咧佢阿爸，佢又毋係分自家會咧啊，這下第一啊，第二咧，𠊎又毋係會咧你啊。Dan juga𠊎又毋係東西又分你會咧，dan juga你又毋係東西又分𠊎老拜多會咧啊，這个意思係樣个喏。啊，像自家會咧都會咧，自家兄弟姊妹也愛恁強傳來，會恁苦恁苦了，佢又顧到自家大，啊，該都毋怕來會咧，到尾自家會有像到佢恁近樣个了。該外人會咧，佢都買外人，你不是叫買外人好看嘛？這好看，看好看乜看，看到毋好看个乜抹啊走佢好啊。David Yong，𠊎無會咧你哦，毋係，人家意思𠊎該解釋个，毋會解釋啊，這解釋个毋會啊。呀，像𠊎看恁多，像說細人來細人去，會咧會咧个會咧，無意思。𠊎會咧若腳拜拜拜面，𠊎腳無來會咧，𠊎腳拜拜還無屬於買。你這無打理了，天意了。Kita ini Hui sukana dia jago loncat pagar啊，知道。你又惹到你來哦啦！𠊎甲本你來本來本好好講故事啊。陳雲輝歇埋小拜到玲姐。𠊎知哦，你那，你恁敢講陳雲輝啊，玲姐，哎呀，Benny malam kawan malam lapot kinchat gitu yang teriak豬肉小鳳。哦，毋係哦，玲姐。Lapot佢咪講，teriak自家豬肉小鳳。Malah 𠊎suka啊，𠊎仰般𠊎會suka了？Supaya佢曉perluas𠊎个傳說个前途啊，你知啊？自家supaya曉佢掠人咧，曉駁佢，人真駁人歇哇。自家會傳說傳內容咧，會駁人歇啊，無搭小佢會歇，會壞壞，會駁衝，會掠，會加。敢若你兜人鬧事，敢有鬧事。係無啦？佢越歇都越強哇，話越多人正曉知哇，係無啦？毋知自家賣飯啥叫啥，哦，落擺都有賣飯个事啊，結果佢知道啊。𠊎一日一晚也拜到kasih lapot itu yang teriak豬肉小鳳，你那，無你那，無。你那，玲姐，tak takut masuk lokap，嘿嘿。該kalau𠊎愛你，你那來來來手指甲尾啊，特別自家跈人了了，毋係跈恁樣人了。Karena你責任了，自家已經了，跈你去恁多年了，啊，樣般樣般，意思教訓佢也教你恁多年了啊。Jadi你等佢該滅佢家了，你了。佢masuk lokap lagi，正到bahaya baling啦，佢那近年哦，年代哦，你了。佢不過年个，堵落過年，該過年正出樣啦。歇轉來，陳雲輝做你家，該陳雲輝，該位時又歇哦。玲姐，該毋使又歇了，該全世界人知了，毋使又講佢，毋使又歇佢了，哪儕毋知个？擺面kalau有酒好食，麼个嘴，會你講到無？𠊎正食哦，𠊎第一咧，𠊎正咪毋講了。啊，你下擺貼，放下擺一講，哈啊。放下擺一講，𠊎受你那恁講啊，啊你態度三講啊。𠊎講咪毋講啊，一講啊，兩講，三講啊。Jadi咪毋講个解釋啊。Jadi𠊎朋友恁多來你滴啊，𠊎買別酒佢無食。Jadi各儕買各儕食啊，係每樣樣買滴忒啊。像人家講了，玲姐了，愛講得來了，真多會講啊，特別講到無用啊。仰會講到無用，curiga又講sembunyikan gas orang，毋係，佢係教訓佢，教訓佢，鄰舍，佢教訓佢啊，教訓佢啊。Bang awal mulanya ceritanya會叔會teriak豬肉秋風哦，剛剛知啊，阿福哥。先講个爛鬼嘿，阿福哥，𠊎知啊，𠊎都尋佢，𠊎無看佢吧，佢都blokir，𠊎blokir手啊，Facebook blokir𠊎，麼个blokir手啊，𠊎會知會天天啊，佢paling有用啦，仰講啦，阿福哥。Kalau𠊎个人tangkap這隻人了，mungkin有sebagian人看佢Facebook，用Facebook都徛，佢看興趣，dan juga有。因為sebagian，佢摎𠊎老拜到，係一部分分搭有啦，karena每一隻人了kawan了，人會分人摎，多多少少itu tetap有，siapa pun dia。Termasuk𠊎老拜到juga𠊎有摎人个。啊，tapi𠊎有摎佢，𠊎毋會佮佢gimana，𠊎毋會講啊，𠊎得，𠊎毋會佮佢多生事了，樣啦啦。每一隻人了搭有摎人，dan juga tetap會分人摎。樣啦啦，啊，有一部分mungkin，哦，你摎𠊎啊，暫時喊你𠊎Facebook，𠊎Facebook。啊，分一兩百千你，你老拜到去徛，佢講緊豬肉秋風啊，有人跟為了道理。啊，因為sebagian一部分，啊，今日到你分佢，還係徛老拜到豬肉秋風了，啊，今日你看佢个電視啊，樣樣你了。該像你啊，Facebook live無麼人，你嘛愛看啊，𠊎教愛看。無頭啊，係佢你罵个罵咧，可能真有頭啊，𠊎分blokir手了，𠊎你放落你坐等下背，𠊎指啊指啊落來看啊。佢無罵人無頭看到，樣啦。發紙狂到哪擺到，佢發電紙狂了，毋係擺面kalau愛辦鐳，該份老拜tetap秋風那無臨時係講gratis tetap無秋風哦係。人个東西了，莫驚人講，搭少佢別講。Karena這个社會上好好壞壞，tetap會分人講个東西啊。下呢啊，分𠊎老拜到啊。Karena𠊎个人了terjun了恁luas了啊，恁luas這个世界，佮朋友个masalah apapun dia，jadi自家看過、試過了啊。Jadi分𠊎老拜到都hal biasa，樣啦了。Apalagi cuma樣徛，cuma樣講講會會痛啊，講毋痛。Kalau人个東西自家無樣做啊，你咪講來，你講老拜到做賊哦，有，啊會講來啦。Paling有成隻五知啥，五分面啥，佢問人，哦，老拜到有樣無樣，人家pasti做賊啊。Paling有成隻樣kan, apalagi這zamannya AI，edit東西啊，edit到像像一樣一樣。啊，以為坐落上面五知樣啊，佢咪問咯，樣啊。來，以前豬肉秋風哦，Cristiano Michael Wong。該恁久个了。你係社會上這kawan這，肉去這，Anson Brian apa artinya？Anson Brian apa artinya？你maksud麼个？你係zaman這kawan，吂有講有肉秋風个，吂有sejarah。Apalagi你係zaman這比賽semua，也有東方，有東南方，樣樣都齊備了啊。Jadi這樣豬肉秋風這吂有sejarah。往擺𠊎有賣五支時這，無認識artinya apa，哦，無認識啊，無認識毋知哦。曉講𠊎，𠊎曉講，曉解釋啊。往擺魚這賣到坐落人家曬魚鋪啊，你看這下魚賣到無曬魚鋪啊。𠊎手指時這，𠊎往擺賣魚佮𠊎姐這，賣魚超兩日了這，還就燙个滷滷个曬魚鋪啊。這下zaman這無曬魚鋪啊，無有講哦，無魚曬魚鋪啊。這下全部曬魚鋪，啊，魚刺刺个魚啊。啊，不有像往擺魚鋪，你看有啊？係往擺魚鋪時，樣樣裡包裡熝，該熝無頭也有，無翼个也有，無這無該也有，一儕無係也有，kenapa？Karena該下zaman這，無裡兜東方南方好好啊，有，cuma有，愛sebagian正本事買恁樣東西啊。呀，愛真正做大頭路，開个廠恁大正曉買啊。啊，買有一日、兩日、三日，該魚沒了，下日湯裡酸，忒了該酸，還正曬魚鋪啊。你看這下魚鋪，有像往擺魚鋪啊。這下魚鋪全部立立，狗條、狗條、狗條，好好啊，刺刺啊。Kenapa？Karena該魚係賣到，哦，去毋得了，啊，過魚刺了，佢可以落東方啊，東硬了，毋會講面忒啊。呀，該自家有放煙个湯婆人總使啊，驚曉曉半半，靚靚強強啊。Kawan你愛佮阿母用搞个，阿母用毋會咯，阿母用高興過咯。無了个啥，山裡王个毋會好比哦。欸，Randy Pratama，毋會好比哦，無山个咯，拜託topik apa malam ini，無topik。Cuma發些錢啊，發一成一成个啊。David Chin, topik garang dana, msip, msip. 愛發樣了，發你等人了，kawan了，恁多發啊，cuma該發得來了，毋知啥，ba自家mencegah。Mencegah這隻人去幫，啊，毋會講該啦，講到該恁難啊，該講用啥相信啊？你最好講麼个講傳做傳鐳啦，啊，seperti apa, saling kasih pendapat. Tapi像𠊎人這kawan這𠊎suka哇。𠊎人阿妹毋好咧，你有啥話𠊎先suka哦，𠊎聽哦。𠊎最厭人家話𠊎啊，有鐳好借無落擺阿面做，話𠊎，買拄若杯拜到阿弟王，毋係講阿妹哦。𠊎人這最厭人話kawan，最厭人家教𠊎啊。𠊎會搣東西樣咧，你話𠊎後擺到咧，無樣搣，啊咧加咧加咧加咧，𠊎最厭啊。𠊎人𠊎最厭恁樣形啊，來幾形，你想愛幾擺來幾形，無意思。𠊎人最suka哇。啊，像𠊎，你𠊎講𠊎買食買糧買雞糧咧，𠊎買阿妹毋講毋好用咧。啊，你佢會話𠊎教𠊎咧，𠊎人愛聽啊。像你𠊎兩三日咧，你愛做到包麵粉哦，欸，米粉無？啊，佢講𠊎聽擺到恁樣搣，恁樣搣，啊，佢搣你佢分𠊎食，哦，你恁樣搣，恁樣搣咧，啊，𠊎轉去學啊，𠊎又學啊，學到佢曉啊。還做幾包米粉那個，哦，用心用心用心搣啊，搣到佢強啊，啊，搣好又拿分佢食，搣好又拿分佢食，啊，你OK嗎？OK，自家正買啊，正拿來用啊。啊，自家老師咩真有个。呀，我等寫到來，啊，清到來，你幾多，你幾多，你幾多，毋好拿去照數照數，還有takaran清等來。老擺malam ini sit有bayar pajak个哈，欸，个milik你話kaleng-kaleng个，係呢个咯。毋講啦，別毋講咧。Fajar Cemilan拜到pinku lagi cari你mau ajak minum bit pinku，係話來啊來啊啦，pondok裡啊。你兜使也不忒，毋使要尋𠊎kawan，你毋使講，毋使講，哦，你尋𠊎，毋尋𠊎，啊，你該阿妹毋使講你班堂尋。𠊎一日還有上7點樣咧，𠊎這位所這裡話，啊，pondok裡話。啊。啊，你坐聊聊到啊，無散目就食啊，都落水目哦。毋好食酒啦，拜託，啊，你往酒好食，食等來。食恁好malam ini，阿面話，欸欸，阿面話啦，你幫𠊎按這買。欸欸，𠊎趕緊開練台。點點食白酒還像你啊。哎，ikan bakar開等當當啥，該無辦法，無辦法呀，哎呀。Kevin, tapi tanpa啦，無發面哦。𠊎人今日，你愛幫𠊎，愛教𠊎好啊咧，tapi你个人身份咧，愛di atas過𠊎啊。仰般知啊？啊，像阿面話咧，佢个身份kan di atas過𠊎。比𠊎又過好，啊，別个个pengalaman𠊎，𠊎來學啊，仰般咧。你毋係講好買，講買哈，講老鬼，把老鬼送，講孫好吧？佢个身份咧比𠊎咧，高過𠊎10倍啊，可能無𠊎話佢，可能𠊎話佢，話到佢會聽無？啊，把你生氣生氣啦，啊，好个，佢來撿起來，佢毋可能樣坐得聽你，佢都毋可能。係無啦？該乜自家話人來看自家身份，像𠊎Facebook樣啊，實在爆Facebook都會話人咧，咧，嘎嘎你話哪儕聽你？恁樣啦，佢个意思啊，你个身份，當儕个身份啊，實在harap人分了啊，啊，實一身份啊，都會同人討了啊。你樣般來話人啊，jadi哪儕曉聽你啊，你啊，恁樣个意思啊。啊，這个arti个意思係樣了了。好把人，好Facebook努力做ceramah。好，毋係講無，tapi看自家單儕身份先，樣來了。老母強，jangan salah paham啊，毋會，siapa愛教你，你來再來，請問你。FIFA Jan，老擺mata有無布林青了哈？毋會。啊，過來年正都也到了kawan，呀。坐坐先啦，你也社會上啦，呀。會賺少，你愛賺多賺少無問題，存兜起來，呀，年也到了，存到kurang lebih 3隻月了，呀。無本事尋鐳尋到買三身細，衫褲分細貨，買一身乜好，supaya自家个細貨曉歡喜。Daripada自家ya mengurus yang tidak-tidak penting. Hanya saya biasa, 拜託恁樣無Facebook罵來罵去，itu bukan jalannya lagi, kawan. 毋係个路了啊。好，好搞Facebook好咧，毋好忒準了。Ya, paling閒到高興高興，想下想下，樣啦。Penting𠊎毋做得把你个身份di bawah你10%長。會屬今年豬肉秋風gimana？會屬今晚个秋，哦，毋會做買，毋會做買。Malam pada師傅真幾百多，喂，macam bang。謝天財神爸爸來又愛若會熟了。像爸爸人啊，跈佢个爸爸超大氣个人啊。那時候跈你跈爸爸，个爸爸有人腳累來个人啊，你跈佢。黃小燕，哦，你收到，收到了，毋係黃小燕，自家asli juga ngak begini kok。夢麗琳，hello, malam到，哎，夢麗，自家aslinya kan毋係樣形，像下往擺，往擺還無買醫生。該你乜二零𠊎啊，該啥黃小燕，𠊎人seperti apa你乜二零啊？會熟身份是毋好嚇到，叫拜到一生啫。啊，兩種時時老母連是FB ada dollar eh。你下粒Facebook个dollar，你坐該去山肚个，山肚个咧，拗100把个，買好來收入啊，你啊，該山下老師尋過尋你乜在山肚啊，100把咧，100把2000啊，100把200千啊，半日都賺有啊。你下粒FB dollar。Fajar Cemerlang, 拜託 obat Kojolin ni ada jual mau mau。𠊎毋分民間東西，𠊎無買。Kucing hutan. Halo, selamat malam, Faikyo, oi, malam. Malam ko, Hengki Liu, malam juga, malam juga. Lagi hen mulin she,你个笑咪在啊，你个笑啊。幹嘛呀？ Besok jam 10 bisa gak? Jam 10. 看無啊。10點，毋曉啦，𠊎煮菜落去啊。你去哈，早起啊，稍微早哦，稍微9點，9點可能無paling 7點鐘啊，轉來正來煮菜。Dekat Imlek harus sering live, dekat Imlek harus sering live, 看有紅包好得無dari Aceh, Aceh Hakka Taiwan。請問咧，自家做一隻人咧，有手有腳，阿爸阿姆阿姐兄弟姊妹，佢恁苦恁苦咧，佢還顧到自家大啊，顧到自家大咧，曉賺鐳啊，辦harap咧，恁樣个鐳。係無啦？著啦，你兜阿姐阿姐luar，mungkin惜自家曉多少分自家。呀，tapi佢曉分到幾多久啊？曉分到幾多久，曉selalu分你無啊？苦苦苦苦啊咧，自家日日做到5萬噸哦，就自家做過樣啊。你無騙你，人分个鐳咧，吂有sejarah分哦，自家曉發財曉發展个啊。啊，佢paling分自家所費鐳，啊，惜自家分自家所費鐳哈，啊，久久相鄰。Malam Pak To, selamat malam lagi en mai sekio li biasa pondok cipai orang ketawa itu bahagia pai mian. 你人啊，你人个有聲啊，無論誰，故事在說話啊，有聲啊。Selamat malam Pak To, sudah tutup toko係無？Santi Lerda。𠊎飯店賺得到，𠊎飯店4點賺得到，cuma kantin，kantin正賺到呐。老pai jurus udah ketinggalan zaman, buktinya ada contoh sampai sekarang masih sukses. 老pai jurus udah ketinggalan，無咧，啊，會有啊，啊，會有sukses哎。麼个當儕做啊？𠊎乜會講你了啊，mau sukses itu kerja。Mau hidup enak itu juga kerja. Mau hidup bahagia itu juga kerja. Liret Kiero. 老公，老公。Selamat malam，老公。老公哎，你還你無分𠊎買酒食了咧，你留到過年正分𠊎咧。食口啉有食酒無有？𠊎酒食，正恁多了，食口啉，毋想往擺正開始live了。等三日三日相敢食忒啊，你還食忒了。你𠊎未食光个咧，最多五缸，像啊六缸，像七缸，最多七缸了。係三八缸咧，𠊎个電子哦，剛剛已經食人了哦。Kevin Lee buktinya sukses harus main gitar live. Oka ai si pok人sawer. Ai人分，tapi人sawer自家kan pun nggak bisa setiap hari. Kasi會bosan ya, bah. Kalau dolar Hong Kong itu kan hukum pasti, tak perlu kerja, hanya modal tebal muka. Ya, tapi老實講，tapi係𠊎毋敢樣啊，蘇客孫。𠊎乜講空咧，kalau𠊎敢恁樣做咧，𠊎屋咧可以紅三盞啊，可以百隻都做得个人啊，dan juga可以咧，𠊎愛死人家同𠊎變死物啊。Kalau𠊎愛恁樣做啊，呀，恁多你兜老人講話，自家做一隻細貨啊，呀，自家个老人啊，會無大名啊，呀，記得記得，nama orang kita, orang tua itu nggak ada，講到自家老人个名啊，呀，無大名啊，恁少人家識啊，意思無一隻大个名字啊，自家个老人啊，呀，makanya自家做一隻細貨咧。切愛angkat自家老人个名字項了，毋好做到自家个自家做隻細貨，sampai自家又jatuhkan自家老人个名聲。啊，像阿輝叔樣哈，佢老人無名聲啊，無佢做隻細貨哈，曉angkat佢老人个名聲，佢个兄弟个名聲項，啊，這人係咪malah係咪jatuhkan無？做切了。這家家無影無跡了，係jatuhkan个老人个名無啦？講係哪儕个來？啊，講係哪儕个來？這樣原因啊。啊，自家老人會無大名，啊，自家做隻細貨，berusahalah semampu kita，做到个最好來个，曉angkat自家阿爸阿姆个名項，曉angkat自家兄弟姊妹个名項。Beda dengan kamu, dia punya ilmu sakti aceh-aceh luar. Sot ki Pak To無sot無轉咗你，Pak To叔，輝叔ajak你ketemu，tabungkas3 kilo。無點ketemu啊，年頭了啊，ketemu都無事，該ketemu無鐳賺啊。Ketemu無鐳賺，ketemu無事，無ketemu上啊pelanggan了，jam 10，janjiannya jam 10。去看屋啊。毋使分當哩啊，這一隻HP，播殺出，paling kuota 2000 噸好無呐？係買上有成成落台啊。Yang penting kerja，細狗啉嘿，毋好佮人討，著拜託kamu ngomong，每次講，大明星係nama besar，莫佮咩哦，itu artis。有Facebook ka hati tetap tinsot Johnny Jaya Seluler。Ya，無自家做隻細貨，阿爸阿姆，兄弟姊妹無提名，tapi自家做隻細貨，毋係angkat自家个阿爸阿姆名聲項，dan juga又無angkat自家兄弟姊妹名聲項，ujungnya自家又menjatuhkan自家兄弟姊妹也愛个名聲。該係無理由，係無selamat無啦。呀，你看𠊎selamat，𠊎搞在搞Facebook肚啊。𠊎姐𠊎兄弟姊妹啊，𠊎爸𠊎姆啊，識罵𠊎無？識講𠊎無？Malahan多惜𠊎啊。Walaupun𠊎無賺有鐳，呀，𠊎無賺有鐳，也無恁多鐳，也無做麼有才頭路。𠊎姊妹bangga，bangga到買，哦，bangga到哦，這些老拜託个老阿姐，這老拜託个老妹，這老拜託阿姆，這老拜託阿爸。𠊎毋會講jatuhkan佢个harga diri，毋會jatuhkan佢个名聲。呀，你看老拜託搞Facebook，今識聽過無？老拜託你騙人个鐳，你騙人个鐳，該騙人鐳識無？人有無？Paling有个生隻siluman，該siluman講个話，你乜知，乜可以講啊。Nangis 200 itu termasuk kerja nggak? 請問你个咩kerja？該喊到賣佢个資面，賣佢个harga diri ini哦。Tony durian kai apukat makan kak kulit kai. Di mana, di leader kiro ya, 老公，你敢講Tony durian啊，老公？啊，𠊎講聲啊，這自家做生細細係了，莫講一滴滴在Facebook肚post了。Karena這係zaman teknologi這，恁多人家撿機會啊。撿機會，佢知人多識你這，該佢撿你這毛毛隻來post，post這，該騙鐳了。你看𠊎搞Facebook，今日看𠊎个Facebook，你識點佢哦？你識看老拜託post不平哦？𠊎講埋先好啊，你看老拜託，你識看過老拜託post𠊎不平無啊？只有過忒了正講出來啊。也莫一滴滴Facebook肚係該講，你撿一個相咧，你家家有galang dana，有個罵，有個揭話。會多人家想inbox𠊎个話，kawan，拜託哥tolong post了，𠊎Facebook人家hack，佢撿𠊎个相樣般樣般騙人，你个人，啊，你个人，𠊎無啊無post哦，你个人啊，有麼你个人？食飯飯个post落去，惡對鳥个post落去，放下post又post落去啊，post會太雞掰。Sudah dapat mata Bu Lam Siang sebelah Susi Susanti. Moto kalau ngomongin babimu bau busuk tujuh ya. Bikin aku setiap hari keluar tenaga kerja, ada keluar keringat, itu badan kita sehat ya. Memang betul lagi apukat kak pisi deh. Di he me le de kira ka ni pun Tony durian ka Tony durian dia ka isan mun ayu mun ni he nasa. Ka lidat kiora le, ka se Winda Kisip lo le Tony durian, tapi ngai sit ki Winda Kisip lo le, hanya Facebook tu ah, tapi kian yin he nasa ngai nti ah. Tapi ki sip left le, left ti ki yung na, yung ka maya, yung ka liteo, maya stiker le, aneh-aneh, tapi ngai ti kira-kira ngai ki yung ni dia. Ni ada post ngemis di mana itu oka edit siang, aset ce, betul, betul. Ya, mo yi titit post. 𠊎看到盡多聲啊，你不買雞排，你个咩講人啊，kawan，上自家今日呢，當咖啡都恁呢，樣般恁呢啊。意思講到，自家毋係講麼个啦，講自家老人，老人過身就好啊。恁多啊，恁多人在Facebook肚个，該老人一下過身啊，𠊎就該去了，正斷啊忒。Tapi時尚吂時尚，自家吂知啊。就Facebook个單，單發泄到東西南北去啊。該个tujuan都kadang-kadang自家哪想itu tujuannya apa樣啊。會分兄弟姊妹親戚知个天打天國樣啊。哦，打電問佢啊，阿爸過身哦，爸，恁樣樣般。像正一下斷氣啊，衫褲還吂著啊。了，佢个死時个睡得七七衫褲還吂著了，身上上上你保守保守幾散去哦。該有sebagian撿个騙鐳哈，galang dana，有个乞有个罵哇，該當三年無啦。Pak Eto lah, malam ini kamu baru live sudah lama ya, kamu tak amel. Lama tak ada live he,該啥，蘇嬌，蘇嬌，無蘇嬌啊。有有live就嘛無恁久，無恁遠呢，像毋閒啊。仰啊，bosan忒有个了啊，jadi自家麼个，顧全鐳啊。顧全鐳，細貨人乜得一年過一年大勢，越容易大鐳哦，乜要緊哦。愛養細貨曉全鐳，這自家啦，還吂講過曉要緊啊。細貨越大勢，樹又突越突越高，鐳又越出越大啊。毋係講細貨大勢，該就要緊安樂死吂講過哦。係講哦，該細貨命水又好啊，啊，也mungkin自家又enakan多少啊。係細貨較壞盤，命水毋好，該自家一樣樣下亂亂下，也係冤枉啊。莫harap高，人家講嘛，該都harap自家，手腳還曉，乜做多少來啦。𠊎也毋係講勤做，𠊎也毋係講強做。Tapi setidaknya人家講做到來食，食到來食啦，但是人有个，自家个信用多多少少，呀，自家个信用多多少少，還人家相信啦，這樣啦，無麼个，這樣啊。Dulu送保單，sekarang pos保單，macam ni. Mungkin biar orang tahu, biar 鄉有錢tambah banyak啊，會強，𠊎也毋敢講啊，tapi你講了，會也著。係嘛，𠊎看恁多啊。𠊎老人時个咧，吂上上山个正敢講，正敢講pos出來啊。啊！𠊎屋下又做又大風小雨咧，𠊎完全毋敢啊。Kenapa? Karena itu menjaga nama baik orang tua, jaga𠊎个名聲，jaga𠊎个兄弟名聲，毋會分人家來，起minut，自家做个生事。屙尿个粒，粒咪好，屙尿興，興愛罵人，屙尿，尿興。哦，該毋樣講，請問你，該喊該講个粒等係屙尿。還恁多啊，Facebook肚裡咧恁呢恁呢咧。像自家會講多少擺，佢又罵，𠊎个生事。你占卜到買幾擺，你打理𠊎買幾擺，你係錯。像啊想啊轉啊，你个生事啊，你Facebook肚publikasi分人家聽買幾擺，publikasi人家講人家聽買笑。Jadi你講人家聽在Facebook肚publikasi啊，係人博人家幫你無啦，博人家吹過你無啦，博人家pro你無啦。像人家講Facebook肚个人講出个口話，完全毋會salah咧。樣樣，句句佢都會著，句句佢講个話都會聽，句句佢講个話都會對。講，𠊎老公來莫搞啊，莫講這兜話。𠊎老婆个公來莫講這話。講拜拜拜3號你想啊？3號欸。3號𠊎去無想啦，𠊎老婆，佢媽，你一樣啊。就上線做，去acara阿妹。佢姐講啊？佢acara阿媽，阿妹去歇姐。佢無恁發樣，係樣。係吧？佢三個狗啊，𠊎公人兩隻狗啊，佢狗你加幾隻啊？你狗你都無做了，係你隻拿隻狗你都還有做。會去到呀，我這呀。啊，你也會去落台哦，就會走出來啊，我這。 Jadi kayak una malam ah. Anto. Berarti dia, dia mana? 用到哪做親戚做啊？ Berarti dia besok malam ada 3月ya. 3月。 哦，這兩條，你減3月，減1呀。 2號跟7號開話，𠊎話，𠊎2號跟門佢轉話。2號、3號、4號、5號、6號、7號，跟隻禮拜話。佢咧，佢你十二月交流係三夜个無？𠊎朋友交，專門十六交咩工呢？啊，咩佢三夜，啊，你佢較做事，做你好事咧，愛佢屋下个睡三夜个做得出來。佢兩公婆，別儕毋會，兄弟姊妹都無時間啊，佢兩公婆啊。佢有做三朝樣个啦，佢啊。食飽，OK，OK， kawan。Jadi，無來問佢哦，有阿公來理錯了啊。無法度到電視會啊，拜拜。閒閒个發。Sebenarnya係毋會，做麼無意思。你有老人來尞，尋自家，自家乜陪佢坐尞，共佢發。啊，OK。